สวัสดีครับพี่น้อง มื้อนี้พ้อกันอีกกับผมลุงสอนคนนอนนาครับ มื้อนี้ก็มีข่าวมาแจ้งให้พี่น้องชาวไร่มันสำปะหลังได้ฮู้อีกคือเก่าครับ สำหรับพี่น้องผู้ที่ยังบ่ทันเก็บเกี่ยวผลผลิตมันสำปะหลังในตอนนี้ครับ หรือว่าผู้ที่กำลังเก็บเกี่ยวผลผลิตแต่ยังบ่ทันแล้วเนาะครับ ผลผลิตยังหลายอยู่ ก็ตอนนี้ก็ทางกระทรวงพาณิชย์ครับ เพิ่นก็ได้เปิดจุดรับซื้อมันสำปะหลังจากพี่น้องที่ปลูกมัน ตอนนี้ก็มีทั้งเบิด 27 จุดแล้วครับ โดยมีโรงแป้งแล้วก็ร้านมันครับ เป็นผู้รับซื้อตามโครงการ พาณิชย์เพิ่นได้ลงพื้นที่ตรวจสอบ เปิดจุดรับซื้อหัวมันสำปะหลัง พื้นที่จังหวัดอุบลราชธานี เผยล่าสุดเปิดไปแล้ว 27 จุดแล้วครับ เตรียมเปิดต่อในจุดที่ยังมีปัญหาด้านราคา พร้อมแจ้งข่าวดีกับเกษตรกร เพิ่นจะเปิดจุดรับซื้อไปฮอดพู้นนะครับพี่น้อง จนฮอดวันที่ 15 พฤษภา ปี 2568 ครับ ก็เป็นพู้นนะครับพี่น้อง หลังเมษา กลางๆ เดือนพฤษภาครับ เพื่อดูแลเกษตรกรผู้ที่ปลูกมันสำปะหลังครับ เพิ่นก็ย้ำมาครับ บอกว่าให้เก็บเกี่ยวผลผลิตให้มีคุณภาพครับ เพื่อให้ขายได้ราคาดี เพิ่นก็สั่งการกำกับดูแลการรับซื้อเครื่องชั่ง แล้วก็เครื่องวัดเปอร์เซ็นต์แป้งอย่างต่อเนื่องนะครับ นายคุณากร ปรีชาชนะชัยครับ ที่ปรึกษารัฐมนตรีว่ากระทรวงพาณิชย์ เพิ่นก็ได้ลงพื้นที่ครับ พร้อมด้วยนายจิรวัฒน์ อรัญญากานนท์ครับ เลขานุการรัฐมนตรีว่าการกระทรวงพาณิชย์ครับ และนายอุดม ศรีสมทรง รองอธิบดีกรมการค้าภายใน เพื่อติดตามการรับซื้อมันสำปะหลัง ตามหัวข้อการสั่งของนายพิชัย ณ ลิปตภัณฑ์ รัฐมนตรีว่าการกระทรวงพาณิชย์นะครับ ณ ที่จังหวัดอุบลราชธานี โดยเป็นการติดตามและก็เปิดจุดรับซื้อมันสำปะหลัง หลังจากได้เปิดจุดรับซื้อในพื้นที่จังหวัดกาญจนบุรีครับ เป็นที่แรก แล้วก็ทยอยเปิดเพิ่มในจังหวัดนครสวรรค์ อุบลราชธานี ลำปาง แล้วก็ล่าสุดที่สระแก้วครับ จนมาฮอดมื้อนี้ก็เปิดไปแล้ว 27 จุดครับ โดยมีโรงแป้งแล้วก็ร้านมันในจังหวัดนครราชสีมา ชัยภูมิ ร้อยเอ็ด แล้วก็จังหวัดกำแพงเพชร เป็นผู้รับซื้อตามโครงการนะครับ สำหรับการเปิดจุดที่จังหวัดอุบลราชธานี ได้เปิดจุดรับซื้อในพื้นที่อำเภอโพธิ์ไชย และอำเภอเขมราฐ โดยมีโรงแป้งรายใหญ่ๆ คือบริษัทแป้งมันร้อยเอ็ดจำกัด เข้ามาซ่อยรับซื้อผลผลิตจากเกษตรกรในราคาที่สูงกว่าราคาที่ซื้อขายกันในพื้นที่ครับ ซึ่งขายในกันในพื้นที่ก็บ่เกินกิโลละบาท 40 สตางค์ครับ โดยจะขยับราคาขึ้นเป็นกิโลกรัมละบาท 65 สตางค์ครับ ที่เชื้อแป้ง 25 เปอร์เซ็นต์ ได้รับซื้อผลผลิตตามโครงการแล้วกว่า 1,900 ตันนะครับ ทั้งนี้จากที่เพิ่นได้พูดคุยกับเกษตรกรผู้ปลูกมันสำปะหลังในพื้นที่ ก็ได้ฮู้ว่าโครงการนี้สามารถซ่อยเหลือเกษตรกรได้เป็นอย่างดี เพราะว่าได้รับราคาสูงกว่าการขายนอกโครงการนะครับ เกษตรกรเสนอให้ขยายระยะเวลาในการซื้อออกไปอีก เนื่องจากยังมีผลผลิตที่หลงเหลืออยู่เนาะ ที่พี่น้องเฮากำลังเก็บเกี่ยวผลผลิตตอนนี้ก็ยังบ่ทันเบิดครับ ครับ เนื่องจากยังมีผลผลิตคงเหลือของเกษตรกรที่พี่น้องเฮาปลูกตอนนี้ก็ยังเก็บเกี่ยวผลผลิตยังบ่เบิดอีกจำนวนหนึ่งครับ แล้วก็อยากให้ผู้รับซื้อปลายทางเพิ่มปริมาณการรับซื้อต่อวันครับ ซึ่งกระทรวงพาณิชย์ก็ได้แจ้งข่าวดีให้กับพี่น้องเกษตรกรว่า คณะกรรมการบริหารกองทุนร่วม เพื่อซ่อยเหลือเกษตรกรครับ เพิ่นก็ได้มีมติขยายเวลา รับซื้อถึงพุ้นน่ะพี่น้อง ถึงวันที่ 15 พฤษภา 2568 หลังจากนี้จะทยอยเปิดเพิ่มไปเรื่อยๆ ครับ ไปตามจังหวัดต่างๆ ในพื้นที่ที่เกษตรกรได้รับราคาต่ำครับ เพิ่นก็จะเปิดพื้นที่เพิ่มขึ้นไปอีกครับ ในพื้นที่ใดที่มีปัญหา ที่พี่น้องชาวไร่มันของเฮาขายได้ในราคาตกต่ำครับ เพิ่นก็จะเปิดเพิ่มไปเรื่อยๆ นะครับ ในพื้นที่ที่พี่น้องเกษตรกรชาวไร่มันของเฮาพบปัญหาในด้านราคาที่ขายได้ราคาต่ำครับ ที่ผ่านมากระทรวงพาณิชย์ก็ได้รับความสำคัญกับการยกระดับราคาสินค้าเกษตรนะครับเนาะ ทั้งระยะสั้นและก็ระยะยาวครับ โดยส่วนของมันสำปะหลัง คณะรัฐมนตรีก็ได้เห็นชอบมาตรการรักษาเสถียรภาพราคามัน สี่โครงการเป้าหมาย 6.2 ล้านตันครับ เพื่อซอยดึงผลผลิตออกจากตลาดนะครับ ครับ โดยสถาบันเกษตรกร ก็ผู้ประกอบการแปรรูป และรัฐก็ชดเชยดอกเบี้ยให้ เป็นการช่วยเหลือสภาพคล่อง รวมทั้งยังส่งเสริมให้เกษตรกรใช้เทคโนโลยีที่เหมาะสม เพื่อลดต้นทุนในการผลิต แล้วก็ส่งเสริมการเพิ่มมูลค่า โดยให้เกษตรกรแปรรูปหัวมันสดเนาะพี่น้อง เป็นมันเส้น จากเครื่องสับมันสำปะหลังที่กระทรวงพาณิชย์ โดยกรมการค้าภายในสนับสนุนงบประมาณให้นะครับ ครับ นี่ก็เป็นข่าวดีสำหรับพี่น้องชาวไร่มันของเฮาครับ ที่ผมได้นำมานำเรียนให้พี่น้องได้รับทราบมื้อนี้ สำหรับพี่น้องผู้ที่ยังบ่ได้เก็บเกี่ยวผลผลิตครับ หรือว่าเก็บเกี่ยวผลผลิตอยู่ ตอนนี้ยังบ่ทันแล้วครับ ถ้าอยากจะขายได้ราคาสูงกว่าในพื้นที่ของพี่น้องที่รับซื้ออยู่ตอนนี้เนาะครับเนาะ ก็สามารถติดต่อได้นะครับ ติดต่อกับร้านมัน หรือว่าโรงแป้งที่เพิ่นรับซื้อในโครงการนี้ครับ ครับ ก็ติดต่อสอบถามได้ที่สำนักงานเกษตรอำเภอใกล้ๆ บ้านของพี่น้องครับ ว่าเพิ่นเปิดรับซื้อมันในโครงการอยู่หม่องใดครับ เพื่อพี่น้องจะได้ไปขายได้ราคาสูงนะครับ ครับ นี่ก็เป็นโครงการดีๆ ที่ซอยเหลือเกษตรกรพ่อแม่พี่น้องชาวไร่มันสำปะหลัง ณ ตอนนี้เนาะครับเนาะ ถึงแม้นว่าทางรัฐเพิ่นบ่ได้ประกันราคา 2 บาท 50 สตางค์ แป้ง 25 เปอร์เซ็นต์ ตามที่พี่น้องเรียกร้องมาครับ แต่ตอนนี้เพิ่นก็ได้ดำเนินโครงการไปแล้วนะครับ เพื่อซอยพี่น้องเกษตรกรชาวไร่มันของเฮาครับ ตอนนี้เพิ่นก็เปิดโครงการจุดรับซื้อมันสำปะหลังนะครับ โดยซื้อสูงกว่าพี่น้องขายในพื้นที่ของพี่น้องนะครับเนาะ ครับ นี่ก็เป็นข่าวดีสำหรับพี่น้องชาวไร่มันของเฮาครับ ที่ผมได้นำมานำเรียนให้พี่น้องได้รับทราบมื้อนี้ สำหรับพี่น้องผู้ที่ยังบ่ได้เก็บเกี่ยวผลผลิตครับ หรือว่าเก็บเกี่ยวผลผลิตอยู่ ตอนนี้ยังบ่ทันแล้วครับ ถ้าอยากจะขายได้ราคาสูงกว่าในพื้นที่ของพี่น้องที่รับซื้ออยู่ตอนนี้เนาะครับเนาะ ก็สามารถติดต่อได้นะครับ ติดต่อกับร้านมัน หรือว่าโรงแป้งที่เพิ่นรับซื้อในโครงการนี้ครับ ถ้าพี่น้องบ่ฮู้ว่าเพิ่นรับซื้ออยู่จุดใดครับ ก็สามารถติดต่อได้ที่สำนักงานเกษตรอำเภอนะครับ ใกล้ๆ บ้านของพี่น้องครับ ว่าเพิ่นเปิดรับซื้อมันในโครงการอยู่หม่องใดครับ เพื่อพี่น้องจะได้ไปขายได้ราคาสูงนะครับ ครับ นี่ก็เป็นโครงการดีๆ ที่ซอยเหลือเกษตรกรพ่อแม่พี่น้องชาวไร่มันสำปะหลัง ณ ตอนนี้เนาะครับเนาะ ถึงแม้นว่าทางรัฐเพิ่นบ่ได้ประกันราคา 2 บาท 50 สตางค์ แป้ง 25 เปอร์เซ็นต์ ตามที่พี่น้องเรียกร้องมาครับ แต่ตอนนี้เพิ่นก็ได้ดำเนินโครงการไปแล้วนะครับ ครับ สำหรับมื้อนี้ผมลุงสอนคนนอนนา ก็ขอบคุณพ่อแม่พี่น้องทุกท่านทุกคนครับ ที่เข้ามารับชม ที่ให้การติดตามรับชมด้วยดีเสมอมาครับ เอา มื้อนี้ก็สมมาพาควรครับพี่น้อง ไว้มื้อหน้าพ้อกันใหม่เนาะครับเนาะ มีข่าวๆ หยังดีๆ เดี๋ยวผมจะมานำเรียน แล้วก็มาแจ้งให้พี่น้องชาวไร่มันสำปะหลังได้ฮู้ได้ทราบอีกคือเก่า เอาไว้มื้อหน้าพ้อกันใหม่ครับพี่น้อง สำหรับมื้อนี้สวัสดีครับ